นั่น หิมะละลายแล้ว หิมะละลายแล้ว เสียงน้ำหยดตัวน่ะ โอ้ เสียงหิมะละลายแหมพี่น้อง เสียงน้ำไหลจากๆ กัน จอดมันไปไล่กระรอกนะ โอ้ นี่ถนนรถแล่นสวดๆ อยู่ อุ้ย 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 กระรอก กระรอก อะไร ต้องต้นไม้ นั่งหยังจอด เร็วๆ ฟ้าวเล่นเร็วๆ ไปขี้ไปเยี่ยวไวๆ ออกบ้าน หนาว ยังมีอายความหนาวเยอะแยะเลย กลิ่นอายความหนาว โอ้ย บ่มีหิมะให้กิ้ง บ่มีหิมะให้กิ้งแล้วจอด โอ้ พื้นเปียกเบิดแล้ว เห็นบ่ หิมะมันอันนี้เนาะพี่น้อง หิมะละลายแล้ว สิเผาขยะกันนะ ว่าหิมะละลายแล้วนะ แต่แดดมันก็ยังหนาว เราก็ต้องเผาขยะกันนะ บ่ได้เผาขยะหลายมื้อแล้ว บ่ได้เผาขยะมา 3 มื้อแล้ว ปกติต้องเผาซุมื้อเลยพี่น้อง ขยะก็เผา ขยะเปียกนะพี่น้อง ย่านมันเหม็นมันหยัง เฮาเผาเอาแต่พี่น้อง ขยะเปียกแบบอิหยังสินะ ย่านมันสกปรกนะ เผาเอา เผาใหม่อยู่ แต่ว่าถ้าเป็นขยะแบบไอ้ อะไรล่ะ ขยะแบบไอ้อิหยังก็ อันกระป๋องโค้กกระป๋องหยังจั่งซี้นะ ต้องเก็บ แล้วให้กับรถเขาก็มาเอา ถังขยะอันนะพี่น้อง แต่ว่าขยะบ้านเฮาหลายหลายพี่น้อง ต้องเผาทุกมื้อเด้ปกติ อันถ้าบ่มีหิมะอันพี่น้อง แต่ว่าบัดนี้ถ้าหน้าหิมะ เขา ย่านเขาสิว่าอยู่ แต่ก็เป็นหน้าที่เขาล่ะ แต่ว่าหั่นหลายเกินพี่น้อง เนาะ ตะเมื่อยตะหนักคัก นี่พี่น้องเห็ดละ ไปเก็บมา เห็ดนางรมมื้อนั่นล่ะ เป็นเหง้าเลย เห็นบ่ มันละลายแล้ว เอาไปหว่านใส่เหง้ามันก็นะ ย่างไปกัน สนามบิน ง่ายจอด อุ้ย เสือแสะ เห็นหยังบ้างเนาะ ไปเบิ่งหมาดู มันเห็นหยังวะ เห็นหยังอ่ะลูก ให้แม่ดูสิ มันเห็นหยังบุ เละ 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 อ้าย ต้องเดินกลับไปแล้วนี่ เละมาก ตีนเละเบิดข่อย ขี้ดินเละ บ่มีหญ้ามียุง รองเท้าเละหมดเลย ขี้คร้านอันเปลี่ยนเกิบบูทนะพี่น้อง ลองใส่รองเท้าบูทก็บ่ใส่ ใส่รองเท้าอันออกบ้านอันธรรมดา เท้าบูทไปเที่ยวไปหยังนะพี่น้อง มันก็บ่ถืกประเภทมัน โอ้ย ขี้ดินเต็มเลยบัดนี้ น้องตุ้ย โอ้ย เนาะ เจอเห็ดย่างมาปล่อย ย่างมาปล่อยเห็ดกัน อย่าโดดใส่แม่นะจอด อย่ากระโดดเชียวนะ มาเด็กน้อย สรุปแล้วก็คือบ่แล้วล่ะพี่น้องเอ้ย เฮ็ดฮั้วนี่บ่แล้วดอก บ่พอสิแล้วดอก มันนั่น ถ้าหนาวแล้วมันอีหยังมันก็ยากแนวนี้แหละพี่น้อง เฮ็ดหยังก็ยาก ถ้าหนาวนี่ มือสั่นมือค้อน ถ้าบ่หนาวไคแหน่เด้ ฮ้อนก็ไคกว่าหนาวเด้พี่น้อง ฮ้อนนี่ สู้แล้วข่อยถ้าฮ้อน เฮ็ดได้ แต่ว่าถ้าหนาวนี่บ่ไหววะ อีหยัง โอ้ พอหน้านี่แล้วเห็นสอดกัน เห็นสอดกันจุดปุดเนาะพี่น้องเนาะ เบิ่งติล่ะ เบิ่งดินแดนมันเพิ่น หลังคาแดง หลังคางัวเพิ่นน่ะเนาะ ที่เก็บอาหารงัวเขาน่ะ อะไรจัด ดักหมา มาคิดเด้อหมา ใส่มาเบิดนี่ข้อยก็สิได้เลาะเบิ่งเห็ดแล้วบัดนี้ ใส่ชุดหมีเด้อนี่ ใส่ชุดสัตว์นะ ย่างเข้าป่าบ่ได้เขาสิยิงเอาเด้อนี่ พ่อใหญ่ว่าอย่าไปหาใส่ชุดแนวนี้เข้าป่า เสียงอะไรอะ เสียงอะไรอะจอด เสียงอะไรวะ ตัวอะไรตรงนั้นน่ะ ตัวอะไรน่ะ จอดเบิ่งดู เดี๋ยวแม่เบิ่งตัวอีหยังพุ้นน่ะ นก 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 อยากเอาเห็ดไปดึกลงหม่องหั้นเด้ มันอันไปบ่ได้ พ่อใหญ่บ่ให้ออกไป โอ้ย เบิ่งซองพุ้นนะ ขอนเห็ดข่อยพุ้น มองเลี้ยวเห็นลิบหลี บ่แม่นขาวออกหลากแล้วบ่พี่น้อง ดึกไปใส่ก่อนอันไว้ ให้มันเกิดหั้นเด้อบัดนี้ เอาเสียนไปวางไว้ อีหยังคือต้องเป็นเห็ดเพราะว่าออกมาหม่องหั้นเนาะ โอ้ย ละ คือจั่งขาวจากผากอยู่พุ้นอยู่ตอนละ เห็ดคักๆ เลยพุ้นน่ะ